বাঙালি মানুষ বেশি ভালো। সাত গায়া আরো বেশি ভালা, বাঙালি মানুষ বেশি ভালা। সাত গায়া আরো বেশি ভালা, বাঙালি মানুষ বেশি ভালা। الحمد لله، يعني، للأمانة الجنسية البنغالية. আসসালামু আলাইকুম। আসসালাম ওয়া রাহমাতুল্লাহ ওয়া বারাকাতুহু। ভাইয়া, কেমন আছইন? ভালা আছইন? রুবেল ভাই সেরা। রুবেল ভাই সেরা। রুবেল ভাই সেরা। আসসালামু আলাইকুম। هذا جاء من الشيتاغونغ، بنغلاديش، القناة حق، شو اسمه، سي بلاس تي في. أهلا وسهلا. حياك الله. ওকে। Thank you, thank you. ইতারা অইয়্যে দে অনর আঁরার কোম্পানির অনর, মানে গভর্নমেন্টর হাজ, যিন প্রশাসনিক যিন হাজ আছে, ইন ইতারা গরে। তার মানে ইতারা তো সৌদি? হ্যাঁ, বেগ্গুন সৌদি। সৌদি? সৌদি। আঁর কোম্পানির মধ্যে প্রায় 200-250 মতন মানুষ আছে। অ্যারাবিক কজন অইবো? অ্যারাবিক আছে প্রায় 45 জন মতন। সৌদি আছে, এর ভিতরে বিভিন্ন ডিস্ট্রিক্টত আছে। আঁরা ইতারা যেইন হইতো চার, ইয়ান আসলে আঁরার লাই গর্বর বিষয় যে আরবর মানুষ অক্কল এহন আঁরার চিটাইঙ্গে ভাষাও শিখের। আঁরা এহন যেহেতু আঁরার চট্টগ্রামর মানুষ অক্কল এডে ভালো এস্টাবলিশড অই গিয়ে গই। এই আঁরার রুবেল ভাই, রুবেল ভাই ইবারে লইয়েরে এই আরবর এই মানুষ ইউনে খুব গর্ব গরিয়েরে বেশ কয়েকখান হতা হইয়্যে। আঁরা চিটাইঙ্গে ভাষা যে ইতারার মুখ দিয়েরে বাইর গইজ্জি, ইউন অইলদি ইতারার মতো বেশ কয়েকজন উদ্যোক্তার হারনে ইন অইয়্যে। অনর বাড়ি হডে? ভাইয়া, আঁর বাড়ি অইয়্যে দে অনর ফেকো উজানটিয়া। আসলে আঁই খুব ছোড অবস্থায় সৌদি আরব আইস্যি। দাড়ি মোছ ন উডে। মোছর মধ্যে হালি দিয়েরে পাসপোর্ট গরা পর্যন্ত। বেশি হষ্ট গরিয়েরে সৌদি আরব আইস্যি। যে বয়সর মধ্যে ফরালেহা গরি। জি, জি। এই বয়সর মধ্যে অনে রং লাগাইয়েরে মোছ বানান পইজ্জে। জি, আসলে ইয়ান বলতে গেলে ফ্যামিলিগতভাবে আঁর হনো অসুবিধা ন আছিল লেখাপড়ার ক্ষেত্রে। আসলে ইয়ান অইয়্যে দে আঁই নিজর ইচ্ছাগত আঁই লেখাপড়া ন গরি দে। আঁই দুষ্ট আছিলাম। দেখি স্কুলত ন যাই, স্কুলত গিয়ে বিলে হইয়েরে স্কুলত যাই দিতাম গই। বেশি ফিডা হাই। সিনেমা চাই না? সিনেমা চাই, সিনেমা চাই দে তো ফিডা হাই। স্কুল ফালাইয়েরে, স্কুলত আছিলাম, মাদ্রাসাত আছিলাম। আসলে ইতিহাস ইন যদি অনরে হইতে গেলে আঁই শেষ গরি ন ফাইজ্জুম। আজিয়া শেষ অইতো ন। হষ্টর ইতিহাসসান কি আছে? হষ্টর ইতিহাস বুঝাইতে গেলে আসলে হষ্ট যিয়ান, হষ্ট তো আসলে বাংলাদেশ হষ্ট ন গরি, হষ্ট তো গইজ্জে সৌদি আরব। প্রিয় দর্শক, এই জিনিসটা আঁই তুলি ধরি দি এই কারণে, কারণ আঁরা যদি বউতকে মনে গরে যে শুধুমাত্র ফরালেহা গইল্লেই সফল অইত ফারে, কিন্তু ইয়ান অনেকাংশে মিথ্যা। এই জগতর মধ্যে বেশিরভাগ মানুষ যারা উদ্যোক্তা, অধিকাংশ মানুষ ফরালেহার কিন্তু গ্যাপগান বেশি। তো এহন ফরালেহা ন গরিয়েরও যে উদ্যোক্তা অন যায়, বড় অন যায়, এন্ডিল্লে ভুরি ভুরি উদাহরণ আছে। ইয়ান এক্কান, রুবেল ভাই এক্কান। রুবেল ভাই মূলত এডে ব্যবসা বাণিজ্য কি গরেন? প্রথমত আঁর কোম্পানির নাম অইয়্যে দে আল Ryan United foil company. আঁর যিবা মুসান্নেফর যিবা কি আছে, অইয়্যে দে অনর ডিজেট। আঁরার মূলত ব্যবসা অইয়্যে দে পেট্রোল পাম্পর ব্যবসা। Company petrol pump তেলর গো আঁরা চালাই। দোয়ানদান আঁরা ভাড়া দি ফেলাই। তো আঁরাত্তু মাশাআল্লাহ সৌদি আরবর মধ্যে যেন মনে গরন মক্কার মধ্যে, মদিনার মধ্যে, তাইফর মধ্যে, জেদ্দায়, তাবুকত, রিয়াদত, বদরত, হাইলর মধ্যে পেট্রোল পাম্প, আঁর পেট্রোল পাম্প আছে, 20-25খান আছে। তো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আসলে ইয়ান আল্লাহর হাছে শুকরিয়া আদায় গরি হনো শেষ গরি ন ফাইজ্জুম। সর্বোচ্চ চেষ্টা গরির প্রতিষ্ঠানর মধ্যে মানে সময় দিবার লাই, কারণ আঁই দে উছিলা, আঁর কোম্পানির মধ্যে প্রায় 200-250 মতন মানুষ আছে। 250 মতো মানুষর মধ্যে অ্যারাবিক কজন অইবো? অ্যারাবিক আছে প্রায় 45 জন মতন। সৌদি আছে, এর ভিতরে বিভিন্ন ডিস্ট্রিক্টত আছে। অনে যেত্তে ছোড হালে আইস্যন এডে। জি, জি। এই সময় মধ্যে এডে সৌদিয়ান অক্কল দেইলে হন্ডে লাগতো? ভয় লাগেই তো। যে সৌদিয়ার মানুষ অক্কলরে ডরাইতেন। জি। এই সৌদিয়ার মানুষ অক্কল এহন অনারার কোম্পানির মধ্যে হাজ গরে। আঁর কোম্পানির মধ্যে হাজ গরে। এই জিনিসসান অনত্তে মানে মানুষ যেত্তে চিন্তা গরন, এই সময় কেন লাগে? আসলে বাঙালি হিসেবে খুব আঁত্তুন বেশি বেশি ভালো লাগে জিনিসসান। আসলে আঁরা ইয়ান ভয় ন গইত্তাম বুলি হয়তো আজি সফলতা ইয়ান ন আইতো। আচ্ছা, আচ্ছা। বুঝছন নিয়া? ভয় গইজ্জি বিধে আজি সফলতা ইয়ান। তবে আর সফল জিনিসসান তো হঠাৎ গরি ন আইয়ে। 20 বছরর সাধনা। এডে ভালো লাইন পাইন। জি। মানে ধরো প্রথম আইয়েরে কি গইজ্জন অনে? আঁই তো আইয়েরে উগ্গুয়া খেজুরর শোরুমত আছিলাম। প্রায় 1 বছর হাজ গইজ্জি। খেজুরর শোরুম মদিনার মধ্যে। এত্তুন হোটেলত আছিলাম 1 বছর। এর ফরে জীবন যুদ্ধ অনর বিজনেস লইয়েরে শুরু। তবে আলহামদুলিল্লাহ, সাপোর্ট ফাই। আরবি অলত্তুন আঁই যথেষ্ট সাপোর্ট ফাই। যিয়ান আসলে ন হইলে নয়, আঁর উগ্গুয়া বন্ধু সর্বোচ্চ আঁরে সাপোর্ট গরি গিয়ে, ইবা অইয়ে দে আব্দুল আজিজ রদ্দাদি। আঁরে সর্বোচ্চ সাপোর্ট গইজ্জে, যিয়ান মনে গরন দে কি আসলে আঁই যতটুকু ফাওয়ার এর চেয়ে বেশি ফাইয়্যি। অনর ভাইগ্যর চাকা টার্ন গরিবার ফিছদি কি ও একমাত্র গিয়ে না? ও একমাত্র। আর শুরুত্তুন শেষ পর্যন্ত ও আঁরে যিয়ান সাপোর্ট গরি গিয়ে, ইয়ান অইয়্যে দে ও সর্বোচ্চ সাপোর্ট গইজ্জে। ইবে অনেকটা হয় যে আরবি অক্কল মানে আঁরারে মিসকিন হয়, শুয়াদা মিসকিন হইয়েরে অনেকটা বাঙালি অক্কলরে ইয়া গইত্তো চায়, তুচ্ছ তাচ্ছিল্য গরে। দিন ইবে শেষ অই গিয়ে ফাল্লার না ইয়া? না, অনর আছে, আসলে বেগ্গুন তো হারাপ নয়। ভালা মানুষ তো অবশ্যই আছে। না, অনে যেত্তে আইস্যন 20 বছর আগে, এত্তে তো বিয়াক বাঙালি এই লেভেলর আছে। জি, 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 জি। মানে শ্রমিক লেভেলর বা এখন ইয়া লেভেলর। এই সময় তো বড় বড় কম আছিল আর কি। আঁরার বাংলাদেশে তহনও আছিল, বড় বড় ব্যবসায়ী অকল তারা তহনও আছিল, কিন্তু কম আছিল আর কি। তবে বিশেষ গরি সৌদি আরবর মধ্যে যিন বড় বড় যারা ব্যবসায়িক আছে, বিশেষ গরি আঁরার চিটাগংর, আঁরার চিটাগংর মানুষ বেশি ব্যবসায়িকর মধ্যে। ইনভেস্ট গইত্তে লাইগ্গুন সৌদিত। আঁরার বাংলাদেশর মধ্যে ইচ্ছে ন অয় না অনরাত্তে ইনভেস্ট গরিবার? আসলে ইচ্ছে তো অয়, ইনভেস্ট ন গরির দে ইয়ানো নয়, তবে আঁরা আসলে এডে আঁরার ওই যে ব্লাডর ফোঁয়ারে আঁরার মিশি গিয়ে গই সৌদি আরব, বুঝছন না? আঁরাত্তুন আসলে এখন বাংলাদেশর চেয়ে সৌদি আরব কিন্তু বেশি ভালো লাগে। তারপরও আঁরার জন্মস্থান, জন্মস্থান তো জন্মস্থানই। এডে আঁরা ছোড লাইফত্তুন শুরু অইয়্যে তো, আঁরা ব্যবসার ভিতরে এডে অনর যিয়ান আঁরা ব্যস্ততার ভিতরে আছি, ইয়ান আঁরা বাংলাদেশে ট্রাই ন গরি আর কি। রুবেল অইয়্যে দে চট্টগ্রামর উগ্গা উদ্যোক্তা হিসাবে মানে খুব গর্ব গরি। কারণ দেশত্তে মানুষ অক্কল খুব উপকৃত অইবো। রুবেল ভাইর ইয়াত মাঝে বহুত বাংলাদেশি অল চঁরি গরে। আরো কিছু মানুষ যদি মনে গরন কিছু দোয়ান দান গইত্তো চায়, রুবেলর ইয়াত আইলে মনে গরন কিছু দোয়ান দান আছে, ইন সুযোগ সুবিধা ফাইবো। যার হারনে অনর মাধ্যমে মনে গরন আঁরার বিশেষ গরি চিটাগংর মানুষ, এরপরে বাংলাদেশি তো আছেই, বেগ্গুন উপকৃত অইবো। আঁরার বাংলাদেশি অলর উদ্দেশ্যে আঁই এক্কান হতা হইয়ুম। বিশেষ গরি আঁরার বাংলাদেশি অলল্লাই আঁর হাছে আঁরার কোম্পানিত স্পেশাল উগ্গা ইতারাল্লাই আঁরা বাঙালিল্লাই বুলিয়েরে আঁরা গিয়া গরি, ডিসকাউন্ট গরি। মনে গরন মদিনার মধ্যে, বদরর মধ্যে, তাবুকর মধ্যে, রিয়াদর মধ্যে, হাইলর মধ্যে, তাইফর মধ্যে হালি দোয়ান আছে, যেমন কফি শপ আছে, ড্রাইভ থ্রু, পেট্রোল পাম্পর লগে? পেট্রোল পাম্পর লগে। তারপরে অনর ওয়ার্কশপ আছে, সুপার মার্কেট আছে, কার ওয়াশ আছে, বিভিন্ন দোয়ান আছে, বুরুস্টর দোয়ান আছে, রেস্টুরেন্ট আছে। এইডে যদি আঁরার বহুত কাস্টমার আছে আঁরার বাংলাদেশি, ইতারাল্লাই মোটামুটি আঁই আঁর তরফত্তুন আঁই যিয়ান ইতারাল্লাই উগ্গা স্পেশাল ভাবে উগ্গা গিয়া ডিসকাউন্ট গরি। বাঙালি বুলি হতা নয়, আঁরা বিভিন্ন, যারা আঁরার হতা অইয়্যে দে কি আঁরা আসলে একটু ব্র্যান্ড অইলে আঁরা ইয়ান একটু ফলো গরি বেশি। তো এই তারপরও আঁরা বাংলাদেশি অলল্লাই বুলিয়েরে তো ইতারারে বাড়ান ন দিয়ুম ইয়ান আঁরা হই ন ফাইজ্জুম, কারণ ইতারার হক বেশি, বুঝছন না? ইতারারে অবশ্যই, অবশ্যই ইতারা সর্বোচ্চ চেষ্টা গরি ইতারারে স্পেশাল ডিসকাউন্ট গরিবার লাই। আঁরা গরি। আঁরাত্তুন মনে গরন দে যিন বাড়া দিয়ি, ইনর মধ্যে আঁরা স্পেশাল ডিসকাউন্ট গইজ্জি। ইনশাআল্লাহ, সামনে দিয়ো আঁরার বাংলাদেশি অলে যদি দোয়ান বাড়া লইলে তারাল্লা আঁরা স্পেশাল ডিসকাউন্ট গরি দিয়ুম। আঁরা চিটাইঙ্গাল্লা তো ইতারা তো হওয়া ন, তারার হলিজার ভাই, ইতারাল্লাই অবশ্যই, অবশ্যই ডিসকাউন্ট থাকিবো। ওকে ভাইয়া। Hello, hello. ইনশাআল্লাহ। আরে সুপ টান। ভাই শেষ টান, সুপ টান। মানে সৌদি ফুসালতে গাড়ি ইয়ানর 9 লাখ রিয়াল ফইজ্জে, এসার। সৌদি অক্কলে গাড়ি দেখি মানে দুগুণ টিক্কা গাড়ি কিভাবে চালার? ইবে কিভাবে চালার মালিক? ইবে কি ড্রাইভার না মালিক, হ্যাঁ? ইয়ান সৌদি অক্কলত্তে প্রশ্ন। তবে কিছু কিছু মানুষ ভালো মানুষ আছে আবার। দেশর মধ্যে আসলে তেমন কিছু নয় গরি। আসলে দেশর মধ্যে ফ্যামিলি এডে তো। তারপরেও যা আছে আলহামদুলিল্লাহ।